도시락에 음식을 담아주자. 방금 깨끗이 씻어왔어. 맛있는 냄새. 도시락통도 예쁘다. 하이토시아랑 같이 밥 먹으러 가자. 다 됐어? 난 요리 잘 못하는데 너희들이 해준 음식을 먹을 수 있다니 정말 운이 좋네. 타이너리 편지를 읽고 너희 이야기 직접 들었지만 영상 편지를 처음 받자마자 세계에서 연결했다니 정말 놀라워. 난 3년 정도 걸렸는데도 아카데미아에서 천사라고 불렸거든. 알다시피 편지들은 통째로 이렇게 만드는 경우가 많아. 이 향은 무슨 원리로 사람과 세계에서 연결하는 거야? 그건 영분하는 원료가 위대한 카레 같은 데서 만드신 식물에서 왔기 때문이야. 그게 프리시네임을 느끼게 해줘. 프리시네임의 근원인 세계주의니 우리도 같은 그분의 힘을 빌려 대체 깊은 곳을 볼 수 있는 거야. 괜찮아. 수면에서 지내다 보면 차차 이해하게 될 거야. 그렇구나. 근데 왜 여행자는 식물을 만나고 괴로워했었던 거야? 여행자의 체질이 특이해서 그래. 향이 자극을 받고 프리시네임을 느끼는 감각이 과거의 분비돼서 생겨나는 거지. 영분한 성분과 비슷한 양을 맡으면 신체가 반응을 보인다고. 지금은 괜찮아졌으니 너무 걱정하지 마. 프리시네임이 민감해도 특별한 명상 방법을 사용하는 게 아니라면 영분량도 더 이상 너에게 영향을 끼치지 않을 거야. 와, 정말 다행이야. 실은 네 감지능력이 정말 부러워. 세계수에 연결될 수만 있다면 난 평생 그동이 쌓여도 좋아. 와, 세계수 연결되는 일에 엄청 집착하는구나. 하다가 어쩔 수 없는 것 같아. 난 아카데미아 명문가 소속이야. 주로 별하늘과 생명 용량간의 연관성을 연구하고 있지. 별하늘 관해서는 설명할 수 없는 게 너무 많아. 그래서 모든 걸 아는 세계수에 질문할 수밖에 없어. 하지만 내 감지능력은 제한적이라 매번 세계수를 쓸 수 없을 정도로 내 정신이 파괴되지 않을 거라는 보장도 없거든. 지금 나의 수행 단계는 숲속의 관원기야. 수면의 수많은 학자들이 이 단계에서 세계수를 탐사하다가 미쳐버리곤 해. 탐사들은 세계수의 신의 지식이기 때문에 능력이 부족한 상태에서 접촉하게 되면 뇌가 받아들이지 못한다고 했어. 그래서 우리는 스스로의 정신안정을 위해서 그리고 남들에게 피해를 주지 않기 위해 책을 항상 쓰려고 노력해. 세계수에서 배운 지식들이 그렇게나 위험하다니. 하이토시아, 넌 안 무서워? 당연히 무섭지. 특히 달빛도 벌레가 음소리가 없는 밤은 더 무섭게 느껴져. 근데 요즘 근처에 유지산다는 걸 안 뒤로 그렇게 무섭지는 않아. 그를 볼 수 있는 건 분명 프리신이 날 보호하기 때문일 거야. 정말 이상하지? 분명 제 신의 사장인데 꿈을 보게 하는 힘이 있다니. 그게 왜? 그 신기한 생물이랑 잘 어울리는 능력 같은데? 수면의 사람은 꿈을 거의 안 꾸거든. 뭐? 그게 가능해? 수면에서는 어린아이들만 꿈을 보고 어린이들은 꿈을 안 꿔. 탐사들은 지혜는 이성을 뜻하는 거라 했어. 꿈은 이성적이지 않고 논리적이지 않잖아. 꿈에서 사람들은 대부분 자신의 공거리에 시달리지. 탐사들은 수면의 사람이 꿈을 꾸지 않는 건 지혜신인 위대한 무파를 받다는 능력 덕분에 우리가 잘때 우매한 망상을 멀리 할수 있는 거라고 했어. 난 수면의 성의 학자문에서 태어났는데 어렸을 때부터 부모님이 꿈을 꾸지 않게 되면 어린이 되는 거라고 그러셨지. 우리 같은 난 아카데미 학생이 되었고 그 후에는 연구원이 되었지. 그러고는 한 번도 꿈을 꾼 적이 없어. 하지만 내가 그 녀석을 놀라게 한 날 갑자기 꿈을 꾸게 된 거야. 정말 신기해. 꿈의 내용은 생각 안 나지만 갑자기 어린 시절로 돌아간다는 느낌이었어. 어렸을 때 나는 무지했지만 두려움도 없었지. 꿈이 생각만큼 나쁘지만은 않은 것 같아. 나중에 수면의 사람이 가게 되면 다른 사람에게는 이런 소리 하지 마. 우린 나갈 수 있으니까. 하이토시아, 여행자가 세계수에서 공부에 대해 어떻게 생각해? 미안해. 아직 모르겠어. 하지만 세계에서 공부라면 분명 실제로 존재하는 것들일 거야. 세상이 날 잊어. 이게 내가 숲속의 광기를 돌파하고 고유의 오만개 도달하면 뭐라 할 수 있겠지. 이곳에 올 일이 생긴다면 언제든 날 찾아와. 별 말씀을. 너희들은 내 생명의 의미인 걸. 게다가 요리 지구에서 다음 만남이 벌써 기대돼. 하이토시아가 안전한 걸 확인했고 물어보고 싶은 것도 다 물어봤으니 이제 간다르마 성곽으로 돌아가자. 타이너리, 그런 이유로 거절하는 건 너무 책임만 아닌가? 숲의 순찰로서 죽겠다는 복권인데 네 이름은 알겠어. 하지만 그래봤자 근본적인 문제는 해결되지 않아. 사장님께서 세계수의 행동은 네가 소유성 사실을 들이대고 하셨지. 그런데도 거절하겠다고? 뭐라고 지금 말고 설명부터 들어보게. 타이너리를 아카데미아로 돌아오고 소유하러 온 거지. 저걸로 이려고 온 게 아니지 않나? 사장님, 이렇게 찾아주셔서 정말 죄송해요. 하지만 전 이게 숲의 순찰에 불과합니다. 제가 지금까지 내가 사장님에게 무슨 도움이 됐습니까? 그러게 왜 편지에서 은사를 이렇게 단가를 거절했나? 이것 때문에 생각 관련된 체면이 말도 아니고 무너져. 내가 대주는 거지. 그랬군요. 은사님의 성격이면 직접 와서 혼내줄 줄 알았는데. 타이너리, 자네 은사도 이 프로젝트에 참여했네. 지금 자네 힘이 필요하고 있지. 제가 무엇을 도와야 하나요? 춤을 성공하면 자연스럽게 알게 될 것이. 얼마 동안 가는 거죠? 아직까지 정해진 건 없네. 그러니까 이렇게 직접 간다고 생각하고 오셨어도 제가 은사님께 편지를 보냈던 내용은 여전히 알릴 수 없다는 건가요? 만약 그렇다면 저도 확답을 드릴 수 없습니다. 타이너리 너? 그만하면 됐네. 이만 가도록 하지. 타이너리, 무슨 일이야? 아무것도 아니야. 아카데미아 사람들은 내가 수면에 숨겨서 자기를 도와줬으면 하는데 난 여기를 바빠서 거절했어. 하이파샤 씨 일은 잘 해결됐어? 중간에 약간 의혹들이 있긴 했는데 다 해결하고 우리도 유용한 정보를 얻었어. 다행이네. 네 몸도 한국된 것 같으니 더 이상 간다고 생각을 잡을 이유가 없겠어. 이제 수면에 숨는 거야? 다른 토사들 여신을 만나서 물어볼 게 있거든. 어떻게 해야 만날 수 있는지 알아? 미안. 나도 그분을 만날 수 있는 방법은 잘 몰라. 그럼 수면에서 못 가면 누구한테 물어봐야 하는지는? 나도 수면에서 너무 시간이 길지가 않아서 아는 사람이라고는 대부분 연구하는 사람들뿐이야. 이렇게 하자. 소개서를 적어줄 테니까 내가 알고 있는 스모크 연구원을 찾아봐. 그는 정보가 빠른 편이거든. 그리고 수면에서 들어갈 때 어떤 물건을 갖게 될 거야. 도움이 될지 모르겠지만 그걸 사용해봐. 우와, 무슨 물건인데? 허공 단말기라는 건데 아카데미아에서 위대한 루카리 바타님이 만드신 유성을 만든 도구야. 그게 있기 때문에 수면의 지혜의 도시라고 불리는 거라고 생각하는 사람도 있어. 아카데미아 사람들이 어떻게 사용하는지 알려줄 테니까 굳이 설명하지 않을게. 좋아, 그럼 수면에서 빠르게 하자. 근데 그 전에 맞아, 타이너리, 콜레이한테 중요한 할 말이 있는데 콜레이 상태는 좀 어때? 많이 좋아졌어. 오래 누워있었으니 숙제 좀 하고 있는데 아마 그쪽 뒷문으로 간 것 같아. 너희들이 곧다고 알아서 그곳에서 기다리고 있을 거야. 고마워. 그럼 이만 가볼게. 자기가 모든 여전히 순조롭게 말해. 돌아왔구나. 아니지. 조심히가라고 말하는 게 맞겠구나. 콜레이, 여기서 우리를 기다려줘서 고마워. 우리 이제 수면에서 가려고. 사실 나고 있을 테니까 걱정하지 마. 상태가 많이 좋아졌어. 증상도 잘 들었고. 난 숲의 수자니까 무난하게 우리를 지켜야지. 그리고 처음부터 내 병에 대해서 말을 못해서 미안해. 너희가 날 용납하지 않고 평범한 친구를 대해주면서 그랬던 거야. 하지만 진짜 친구라면 역시 진심으로 대하는 게 가장 중요한 것 같아. 콜레이, 사과할 필요 없어. 네가 우리를 믿고 너의 과거에 대해 얘기해줘서 오히려 고마운 걸. 우리가 네 건강을 걱정하는 건 친구이기 때문이야. 정말 고마워. 아 맞다. 이거 봐라. 이게 뭐야? 호기를 딸 레시피야. 전에 저번에 약속했잖아. 내 글씨도 보고 웃으면 안 돼? 우와, 이제 자주 얻을 수 있겠네. 먹을 때마다 간단한 성에서 있었던 추억을 떠올려줘. 그럼 마지막으로 숲의 견습 순찰자 콜레이가 두 사람의 모든 여정이 순조롭게 기원할게. 언제든지 간다르마 성곽으로 놀러와. 우리 대원들이 최선을 다해 도와줄 거야.